ఏమైంది? ఎందుకు ఏడుస్తున్నావు? మనం కలిసిన ఈ 2 ఇయర్స్లో ఎప్పుడు నిన్ను చూడకుండా ఉండలేదు రామ్. ఇప్పుడు అంత దూరం వెళ్ళిపోతున్నావు. ఏడవద్దన్న కూడా కన్నీళ్ళు ఆగట్లేదు. అయ్యో తారా, నువ్వు నన్ను మిస్ అవుతున్నాను ఒక్క మాట చెప్పు. 5 అవర్స్లో నీ ముందరుంటా, ఓకేనా? ఇప్పుడే మిస్ అవుతున్నావు. ప్లీజ్ ఉండిపోవచ్చు కదా రామ్. సారీ తారా, నా వర్క్ తొందరగా కంప్లీట్ చేసుకొని వచ్చేస్తాను నీ దగ్గరికి, ఓకేనా? నన్ను కొంచెం నవ్వుతూ పంపించచ్చు కదే. లవ్ యూ. ఐ విల్ మిస్ యూ. ప్లీజ్ కమ్ సూన్. రండి భయ్యా, లేట్ అవుతుంది. బస్ వచ్చింది. ఓకే, మరి నేను వెళ్ళనా? సరే అయితే బాయ్ రా. ఓకే.